ধন্যবাদ, সবাই দোয়া করবেন। Hello viewers, this is Abidul Islam Rimon. আজকে আমি স্পেশাল অনেক খুশি, শুধু আমি না, আমরা গ্রিন বাংলার পরিবার খুশি, কারণ আমরা গ্রিন বাংলার জনপ্রিয় অভিনেতা মিনহাজ ফয়সল ভাই প্রথমবারের মতো বিয়া, সরি, মানে বিয়া করার আজকে। তো মিনহাজ ফয়সল ভাই তো নরমালি খুশি, আমরাও খুশি, আমরা অনেক মজা করব। তো আমরা সব এক হইয়া এখন আমরা ওয়েস্ট ওয়ার্ল্ডো আমরা এক লগে যাইমু মিনহাজ ভাইর বিয়া। ইমরান ভাই, মিনহাজ ভাইর বিয়া লইয়া কিছু কউক্কা। ধুর মিয়া, তোমার অইছে, তোমার খালি ভিডিও মাডিও করা। 3 ঘন্টা তো নাই, বহাত হইছে, লেট খালি নাই, কোনটা নাই, পেট্রোল তো মাথা মানো। খালি আসো, জানো আমি একটু ভাত টাত খাই, একবার। তো কোনটা খাওয়াই আনতে আসলে দিতে হবে। বিয়া মিয়া 10টার সময়, আমার 7টার সময় ওই আনা, মাথা নষ্ট করে। খালি ভিডিও আর ভিডিও। ইতা কিতা ইমরান ভাই, ইতা কিতা অবস্থা? অত মাংস কিবা? আল্লাহর দোহাই রে, তোর ক্যামেরা লই আও। ইয়া মাবুদ, ইমরান ভাই তো আরম্ভ করছেন, উলি শুরু করেছেন ইমরান ভাই। আল্লাহ। ফাহিম ভাই, ফাহিম ভাই। গ্রিন বাংলা পরিবারে আর আমার নিজের একটা পরিবার মনে করি, কারণ প্রতিটা মানুষে, যেখানে মুরাদ ভাই যদি অফিসে নাও থাকেন, তারপরে দেখা যায় যে উপহার তখন ওকে কত সময় বোয়া যায়, এই মানুষটা যেভাবে আমারে বা আমরারে যেভাবে মায়ার চোখে দেখইন, লইয়া বইন, এই হিসাবে গ্রিন বাংলা পরিবার আমি আরো মানে দীর্ঘ কামনা করব যে গ্রিন বাংলা পরিবারও যতজন সদস্য আছেন সব সময় যেন তারা এক হইয়া থাকতে পারে। আর 2 নম্বর কথা হইল কি, আজকে যে মিনহাজ ফয়সল ভাই, আমরা যে দুইয়াতো জায়গা চাইরা দেখানো হয়েছে, তারা দাম্পত্য জীবন সুখী হোক, এই কামনা করি আমি আমার বক্তব্য এখানে শেষ করলাম। আপনারা আমার লাগি দোয়া করবো, আমিও আপনারা লাগি দোয়া করবো। আসসালামু আলাইকুম। চাঁদের সাথে রাতের মুলাকাত। ঝিলমিল মিল, ঝিলমিল মিল করে হলদে রাঙা রাত। আজ রূপালি চাঁদের সাথে রাতের মুলাকাত। আজ রূপালি চাঁদের সাথে রাতের মুলাকাত। ধন্যবাদ, সবাই দোয়া করবেন।